ใจ้ว่าจ๋มอยู่ตี้เก่า จุดของวิปัสสนานั้นน่ะ ญาติโยม คือต้องหันรูปนาม หันความเกิดดับ เป๋นอนิจจัง ทุกขัง อนัตตา อันนี้คือเซาะจุดหื้อได้ หาจุดหื้อได้ แต่ถ้าเฮายังบ่หันรูปนาม หันเกิดดับ เป๋นอนิจจัง ทุกขัง อนัตตา แสดงว่าเฮาเซาะจุดยังบ่ปะเตื้อ เนาะ เฮาจะต้องดำเนินไปสู่จุดนั้น ไปสู่จุดของก๋านหันรูปนาม หันก๋านเกิดดับเป๋นอนิจจัง ทุกขัง อนัตตา อันนี้เป๋นปรมัตถธรรม เป๋นจุดของวิปัสสนา เป๋นของจริง ทีนี้บางท่านก๋ำหนดอยู่ ซึ่งเป๋นสมมุติบัญญัติอยู่ก็บ่เป๋นหยัง เนาะ เพราะว่าสมมุติบัญญัตินั้นก็ทำหื้อเกิดสมาธิได้ เป๋นก๋านสร้างสมาธิหื้อเกิดขึ้น แต่เมื่อจะก้าวเข้าสู่วิปัสสนา ก็ต้องหื้อความลึกซึ้งไป ลึกซึ้งกว่านี้แถม โดยก๋านวางจากสมมุติอารมณ์หมู่เนี้ย หื้อเฮาจะลดจดจ่ออยู่สภาวะปรมัตถ์ ได้หันรูปนาม ได้หันก๋านเกิดดับ อนิจจัง ทุกขัง อนัตตา อันนี้เป๋นสมมุติบัญญัติ ตี้เปิ้นบัญญัติไว้ว่า ป่องหนอ ยุบหนอ ผ่อตี้ต๊องลมหายใจ๋ อันนี้ก็เป๋นสมมุติบัญญัตินะ ยังบ่ใจ้เป๋นสภาวะของจริงเตื้อ บ่ใจ้เป๋นปรมัตถธรรมเตื้อ เฮากำหนดอย่างนั้นก็ได้ขั้นดำเนินขั้นต้น หื้อจิตของเฮาตั้งมั่นเป๋นสมาธิ บ่หื้อจิตเฮาเนี่ยกวัดแกว่ง กระสับกระส่ายไปมาออกจากตั๋วเฮา เมื่อจะขึ้นมาเข้าสู่ปัญญาจะเกิดขึ้น กำหนดหื้อลึกซึ้งลงไป ไปเถิงความฮู้สึก ความตึง ความหย่อน ความเคลื่อนไหว อันนั้นเป๋นตั๋วปรมัตถ์ อย่างตี้หน้าต๊องของเฮาเนี่ย ญาติโยมปฏิบัติไปตวยก็ได้ ผ่อไป อย่างหน้าต๊องของเฮาเนี่ย หายใจ๋เข้าต๊องป่องตึง หายใจ๋ออกต๊องหย่อนยุบ นะ ตี้จริงนั่นน่ะ ความจริงเนี่ย มันก็คือความตึง ความหย่อน ความเคลื่อนไหว จะยุบจะป่องเนี่ยนะ เป๋นปรมัตถธรรม แต่จิตมันจ๋ำไว้ อาศัยปรมัตถ์ตี้ฮู้สึกตั๋ว แล้วเฮาก็สร้างมโนภาพว่าต๊องป่อง ในขณะตี้หายใจ๋ออก ความฮู้สึกตี้มันหย่อน เฮาก็จ๋ำได้ความฮู้สึกนี้ว่า ต๊องมันแป๊บลง มันยุบลง เฮาก็สร้างมโนภาพว่าต๊องมันแวบ มันป่อง แล้วเฮาก็จ๋ำได้ว่า ถ้าต๊องมันแป๊บ มันยุบ มันฟุบ มันหย่อน อันนี้ใจ๊กำตี้เฮาอู้อยู่ในใจ๋ว่ายุบหนอ ถ้าต๊องป่องก็ใจ๊กำว่าป่องหนอ อันนี้เป๋นจื้อตี้สมมุติบัญญัติขึ้นมานะ เป๋นนามบัญญัติ หรือว่าสัททบัญญัติ ส่วนตี้หันเป๋นป่องเป๋นยุบนั้นน่ะ เป๋นอัฏฐบัญญัติ บัญญัติแห่งความเป๋นรูปร่าง หันเป๋นมโนภาพว่าต๊องนั้นป่องมาอย่างนี้ ต๊องมันแป๊บไปอย่างนั้น หมายความว่า ยุบ ก็เป๋นความหมายรูปร่าง ก็เป๋นบัญญัติ เป๋นอัฏฐบัญญัติ เป๋นบัญญัติแห่งความหมาย เป๋นกำบริกรรมบัญญัตินึ่งนะ ศรัทธาญาติโยม รวมความแล้วเฮาใจ๊บัญญัติในก๋านก๋ำหนด ในก๋านเพ่งดู ย่อมจะทำหื้อเกิดสมาธิ เป๋นอารมณ์กรรมฐานหื้อเกิดสมาธิ บ่ใจ้เรื่องจิต เป๋นเรื่องตี้ทำได้ แล้วก็จะทำได้ดีสำหรับบางท่าน พระอารมณ์ตี้หน้าต๊องนั้นน่ะ มีความหยาบขึ้น มีความเคลื่อนไหว จะแฮงจะก้อย ก็ก๋ำหนดได้ง่าย ก๋ำหนดความสะเทือนเคลื่อนไหว เพราะฉะนั้น ถ้าคนถนัดอย่างนี้ ก็ผ่ออันเนี้ย ก๋ำหนดอันเนี้ย ก๋ำหนดไป มันจะต้องมีความละเอียดลึกซึ้งเถิงความฮู้สึก จับความฮู้สึกตี้มันตึงมันหย่อนนะ ช่วงนั้นมันจะทิ้งมโนภาพ ทิ้งรูปร่างว่ามันปองมันยุบ หรือว่าทิ้งกำบริกรรมว่าปองว่ายุบ มันจะบ่ได้ใจ๊บริกรรมอะหยังละนะ บริกรรมบ่ตันเนาะ มโนภาพหายไป บ่ฮู้ว่าปองว่ายุบ เฮาก็เข้าใจ๋ว่ามันต้องเป๋นอย่างอั้น มันหายไปก็ดี เฮาก็ทิ้งบัญญัติไปอะ เฮาก็สังเกตเอาหมอกความฮู้สึกตี้มันตึงมันหย่อนมันไหว มันก็หันความเกิดดับ มันตึงแล้วมันก็ดับไป มันหย่อนมันก็ดับไป เพราะว่าปรมัตถธรรมนั้นมันมีความเกิดดับในตั๋วของมัน เกิดดับ มันก็สามารถได้หันอนิจจังทุกขังอนัตตาได้ ท่านผู้ฟังญาติโยมตังหลาย นอกจากนี้ มันก็จะต้องฮู้ตึงส่วนจิตใจ๋ตวย ขณะตี้ก๋ำหนดปองยุบ ความฮู้สึก นอกจากฮูปแล้วก็ยังมีนามแหม คือมีจิตตี้เข้าไปฮับฮู้ ก็สังเกตตึงหมด ตึงส่วนตี้ก๋าย ส่วนตี้ตึงตี้เคลื่อนไหว ส่วนตี้เข้าไปฮับฮู้ พิจารณาตึงสองด้านนี้ ตึงส่วนตี้เป๋นฮูป ตึงส่วนตี้เป๋นนาม เพราะถ้าเฮาบ่พิจารณานามไปตวย มันก็จะไปตัน บางทีก๋ำหนดไป ก๋ำหนดไป มันก็เฉยไป เฉยไป บ่มีอะหยัง บ่ฮู้สึกว่ามันตึง มันหย่อน มันไหว มันเฉย เฮาก็บ่ฮู้จะเยียะอะหยังต่อ ฉะนั้นถ้าเฮาพิจารณานามอยู่ เฮาก็จะปบความเปลี่ยนแปลง ความเกิดดับของมันได้นักขึ้น บ่พลาดจากอารมณ์ตี้เป๋นปรมัตถ์ แม้ก๋ายจะละเอียด ความฮู้สึกตึงไหวนั้นมีไปแล้ว แต่ใจ๋คือความฮู้สึกนั้นก็คือตั๋วฮับฮู้ยังปรากฏอยู่ สติมันก็ได้อารมณ์กรรมฐานตี้เป๋นปรมัตถ์อยู่เสมอ อันนี้ก็จะหันว่าแม้ก๋ำหนดลักษณะอย่างเยียะ ก็เป๋นไปได้ ก็เป๋นวิปัสสนาได้นะ แต่ถ้าโยนิโสมนสิการบ่ถูกต้อง มันก็เป๋นเพียงแค่สมถะ เป๋นเพียงสมาธิ คนก๋ำหนดปองไป ปองหนอยุบหนอ ปองหนอยุบหนอ มันก็เข้าไปนิ่งเงียบสงบ บางคนก็ดับความฮู้สึกนั้นไปเลย บ่ฮับฮู้อะหยัง บางทีบางคนนะตั๋วแข็งไปเลย อันนั้นมันเป๋นเรื่องของสมถกรรมฐาน ได้รับความสงบ แต่ว่าบ่เกิดปัญญา ส่วนคนตี้ดูอย่างอื่นก็เหมือนกั๋น มันก็ไปสู่รูปนาม สู่ปรมัตถธรรมได้เหมือนกั๋น บางคนภาวนาพุทโธ พุทโธ เฮาก็บ่ว่าอะหยัง ศรัทธาญาติโยมต้านตังหลาย พิจารณาไป เนาะ แล้วก็ก้อยพัฒนานะ ฉะนั้นในสติปัฏฐาน เปิ้นก็เลยมีข้ออานาปานสติ คือก๋านก๋ำหนดลมหายใจ๋เข้าออก หายใจ๋เข้ายาว หายใจ๋ออกยาว ตี้ครูบาอาจ๋ารย์เปิ้นได้บอกเป๋นเบื้องต้น ตี้ญาติโยมบางท่านก็ได้ฮับมา ถ้าเฮาถนัดในก๋านตี้จะผ่อลมหายใจ๋ เฮาก็ผ่อลมหายใจ๋ ผ่อลมหายใจ๋ยาว ผ่อลมหายใจ๋สั้น บางทีอาจจะดูตวยลมไป ต๋ามลมเข้าออกมาเลย หรือว่าผ่อเพียงก๋านกระทบเพียงจุดสองจุด อันนี้ก็ได้เหมือนกั๋นนะ ต๋อนนี้มันบ่มีอะหยังผิดในระดับสมาธินี่ แต่เมื่อเฮาจะทำหื้อเข้าเถิงขั้นปัญญา ยกขึ้นมาสู่วิปัสสนานั้นเนี่ย เฮาก็จะต้องละวาง หรือว่าถ้ามันลึกซึ้งลงไปเถิงขั้นปรมัตถ์ ความฮู้สึกอย่างตี้ว่ามาแล้ว ความฮู้สึกกระทบเย็น หายใจ๋เข้าฮู้สึก หายใจ๋ออกกระทบฮ้อน ความสะเทือนเคลื่อนไหว แล้วก็สัมพันธ์ไปสู่จิตใจ๋ ในขณะตี้หายใจ๋เข้าออก มันก็มีตั๋วตี้ไปฮู้ลมหายใจ๋เข้าออก นั้นก็คือตั๋วจิต จิตนี่เป๋นตั๋วตี้ไปฮู้ลมหายใจ๋ ลมหายใจ๋นั้นเป๋นรูปธรรมนะ จิตคือสภาพตี้ฮู้ลมหายใจ๋ในขณะนั้นเป๋นนามธรรมนะ มันมีตั๋วยื่นหื้อเฮาได้เป๋นตั๋วฮู้เข้าไป ลมหายใจ๋ตี้ยื่นหื้อฮู้ จิตเป๋นตั๋วเข้าไปฮู้ ถ้าเฮาเน้นเอามอกลมหายใจ๋อย่างเดียว มันก็จะตัน ดูลมหายใจ๋ ดูลมไป ลมละเอียด ลมเบา สงบนิ่ง ก็บ่ฮู้จะไปดูอะหยังแถม มันเฉยไปหมด แต่ความจริงเนี่ยมีจิตอยู่ มีตั๋วฮู้อยู่ แต่เมื่ออาศัยตี้บ่เกยฝึกผ่อจิตใจ๋ บ่กองละเอียดเถิงสมาธิ ก็ยิ่งบ่ฮู้ไปใหญ่ ฉะนั้นญาติโยมก๋านปฏิบัติต้องหัดก๋ำหนดพิจารณาจิตอยู่เสมอ บ่ว่าเฮาจะก๋ำหนดอะหยังก็ต๋าม หื้อตวยต๋ามสัมผัสจิตไว้เรื่อยๆ หื้อคุ้นเคย หื้อฮู้จักจิตใจ๋ จิตก็คือสภาพฮู้ ฮับฮู้อารมณ์ต่างๆ ก๋ำหนดดูจิต เมื่อก๋ำหนดลมหายใจ๋ไปเถิงระดับนึ่ง ในขั้นตี้มีสมาธิก็ต้องน้อมมาดูตี้จิต ดูจิตตี้เกิดสมาธิ จิตตี้มีอาก๋านเป๋นความสุข มีอาก๋านเป๋นปีติอิ่มเอิบใจ๋ หรือว่าอุเบกขาวางเฉย น้อมเข้ามาดูตี้จิตใจ๋ อาก๋านในจิต ลักษณะของจิตโดยตรงเนี่ย ก็คือธรรมชาติตี้ไหวอยู่ไปสู่อารมณ์ ฮับอารมณ์นะ ผ่อเวลาแล้วก็หมดลงไป บ่าเดี่ยวนี้ค้างแถม 4 นาทีเนาะ ญาติโยมก็แถม 4 นาทีก็จะตี 4 ก็เอาไว้วันพูกเฮาก็มาอู้กั๋นต่อในเรื่องราวของก๋านปฏิบัติ ก็หลายท่านอาจจะฟังแล้ว โอ้ บ่เข้าใจ๋ท่านนี่นะ เพราะว่าอันเนี้ยคือสาเหตุเพราะเฮาว่าเฮาบ่ได้ปฏิบัติอะ เฮาเลยฟังบ่เข้าใจ๋ แถมอย่างนึ่งเฮาก็บ่ได้เฮียนฮู้มาเนาะ เฮาฟังวิทยุนี่ก็เหมือนเฮาเฮียนฮู้ฮ่วมกั๋น แล้วเฮาก็ปฏิบัติมอกเอาเป๋นพื้นฐาน บางทีเฮาจะไปมุ่งก้าตานอย่างเดียว เฮ าก็ต้องเลื่อนระดับขึ้นมา เอาหื้อเฮามีศีล มีภาวนา แต่ถ้าทุกคนถ้าเริ่มต้นด้วยก๋านเจริญภาวนานะ ศีลมันสมบูรณ์คนเดียวมัน คนตี้เปิ้นมีจิตใจ๋ตี้มาตางก๋านเจริญสมาธิภาวนาเนี่ย ศีลสมบูรณ์เองเลย ศรัทธาญาติโยมนะ บ่ต้องไปถามเรื่องตานนะ เต๋มตี้เลยเนาะ แต่ถ้าเฮาจะเอาแค่เรื่องตาน ศีลเฮาก็พร่องไปเหีย ภาวนาซ้ำไปใหญ่ บ่เอาเหียเลยตึงหลวง มันก็บ่สมบูรณ์เนาะ เหมือนเปิ้นหื้อยามาสามเม็ด กิ๋นเหียเม็ดเดียว มันก็บ่สมบูรณ์นะ ศรัทธาญาติโยม หื้อมันสมบูรณ์ ทำหื้อมันครบตึงสามเลย อันนี้ตานเฮาตานมาตั้งแต่ใดแต่เดิมแล้ว เลื่อนระดับขึ้นมาในระดับศีลนี้ เอาง่ายๆ วันศีลเนี่ย เฮาปฏิบัติก่อ แต่ถ้าว่าเฮาเลื่อนระดับขึ้นมา วันศีลก็ยังบ่ปฏิบัตินะ เดี๋ยวก่อนเน่อ เอาแล้ว เฮาก็เลื่อนขึ้นมาในระดับศีล วันศีลวันพระ เฮาก็หาโอกาสตี้จะได้เจริญภาวนา ตั๋วภาวนาเนี่ย ญาติโยม จะแก้ไขทุกอย่าง จะทำหื้อเฮามีศีล ตั๋วตานนี่เป๋นพื้นฐาน ถ้าเฮาได้เจริญภาวนาแล้วมัน โอ้ จากตี้เฮาแข็งกระด้าง ก็ทำหื้อเป๋นคนตี้อ่อนโยนอ่อนน้อม คนไหนตี้บ่ได้ภาวนานี่ ก็ยังแข็งกระด้างอยู่ ศีลก็บ่มี บกพร่องไป แต่ถ้าเฮาเจริญภาวนานี่ โอ้ จะกั๋วบาปกั๋วกรรม แล้วก็ทำหื้อศีลของเฮานั้นสมบูรณ์ ญาติโยมท่านตังหลาย หื้อตั้งใจ๋ปฏิบัติในตลอดใก้เข้าพรรษานี้นะ โอ้ ผ่อแล้วก็ตรงเวลา ตี 4 ปอดี กำเดียวอาตมาจะพักสักกำนึ่งก่อนเน่อ ญาติโยมเน่อ ฟั่งไหลหนี